నమస్కారం అండి. వెల్కమ్ టు అనూస్ కుకింగ్ ఛాంబర్. ఈరోజు ఈ వీడియోలో ఒక ఆయుర్వేదిక్ మెడిసిన్ చూపించబోతున్నానండి. అందుకోసం అల్లం ముక్కలు, ధనియాలు, జీలకర్ర, వాము, హనీ, హాఫ్ లెమన్ అండ్ 1 గ్లాస్ ఆఫ్ వాటర్. ముందుగా ఒక బ్లెండింగ్ జార్ తీసుకుంటారు. అందులో అల్లం ముక్కలు కొంచెం వేసుకుంటారు. తర్వాత ధనియాలు 2 స్పూన్స్ వేసుకోవాలి. జీలకర్ర 1/2 స్పూన్, వాము 1/2 స్పూన్ అండ్ కొద్దిగా వాటర్ యాడ్ చేసుకొని మూత పెట్టుకొని దీన్ని 2 to 3 minutes పాటు బాగా బ్లెండ్ చేస్తే ఇలా మనకి అల్లం రసం రెడీ అవుతుందండి. దీన్ని ఇప్పుడు ఇలా వడకట్టుకొని వేసుకోవాలి. ఇలా రసం మొత్తం వేసుకుంటారండి. ఇలా తయారు చేసుకున్న రసంలో హాఫ్ లెమన్ జ్యూస్ వేసుకుంటారు. అలాగే హనీ ఒక 1/2 స్పూన్ యాడ్ చేసుకుంటారు. హనీ కొద్దిగానే యాడ్ చేయాలండి, మరి ఎక్కువగా యాడ్ చేస్తే వేడి చేస్తుంది. సో యాడ్ చేసుకున్న తర్వాత ఇలా బాగా కలుపుకోవాలి. దీన్ని మార్నింగ్ లేవగానే తీసుకోవడం వల్ల మనకి గ్యాస్ట్రిక్ ప్రాబ్లం నుంచి రిలీఫ్ ఇస్తుందండి. అండ్ అలాగే ఆకలి కూడా పుడుతుంది. అండ్ అలాగే చిన్నపిల్లలకి కూడా మార్నింగ్ లేవగానే ఒక 2 స్పూన్స్ ఇవ్వడం వల్ల కడుపులో ఏదైనా వేస్టేజ్ ఉన్నా క్లియర్ అవుతుందండి. డైజెషన్ కూడా ఫ్రీగా అవుతుంది. ఇది కాస్త ఘాటుగా ఉంటుందండి, కానీ జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్స్ నుంచి మనకి రిలీఫ్ ఇస్తుంది. ఇది ఆయుర్వేదిక్ మెడిసిన్ అండి, మన పూర్వీకుల నుంచే వస్తున్నదే. సో మీరు కూడా ట్రై చేసి రిజల్ట్ ఎలా ఉందో కింద కామెంట్ సెక్షన్లో నాకు కామెంట్ చేసి చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్.